আসসালামু আলাইকুম, কি হবর বেগ্গুনর? বেগ্গুন কেন আছন? আশা গরি বউত ভালা আছন। এই যে দেইক্কন, এন্ডে সদর বদর অই থাক্কি। বিজনেস গরন এত সহজ ব্যাপার ন, বউত হষ্ট আছে। সকালে উডিয়েরে কিন্তু যা যা পার্সেল যাইবো ইন আগে রেডি গরি ফেলাই। তই আজিয়া কিন্তু ডিসাইড গইজ্জি দে দোয়ানত যাইয়ুম। অনরা তো জানন, অনরারে আঁই হইলাম আঁই দোয়ানত বইস্যুম। কারণ দোয়ানত বইবার ডিসিশন কিন্তু একদম হঠাৎ গরিয়েরে লই। আঁর হাজব্যান্ডর এক্কান দোয়ান আছে, ও আগে লইয়্যে, কিন্তু ইয়েন এহন ফরি থাক্কি। তো যার সুবাদে আঁরা ডিসিশন লই দে এন্ডে বইস্যুম। মূলত আঁর বিজনেস অইলো দে অনলাইন বিজনেস, আর এই এরিয়ার মইধ্যে এরে আঁই যে প্রোডাক্ট লইয়েরে বিজনেস গরির, ইয়েন আদৌ কি মানুষে লইবো কিনা ন জানি। তারপরও জাস্ট এক্কান দোয়ান থাইলে এক্কান মানুষর ট্রাস্ট ইয়েন বাড়ি যায়গো আর কি। তো এহন আঁই উদ্দো আঁর হাজব্যান্ড যাইরগো আঁত্তে, মূলত যা সামান আছিল তা লইয়েরে কিন্তু আঁই দোয়ানর মইধ্যে এরে বইর। আঁর আরো প্রোডাক্ট আইয়ের। তো ছোট ছোট বালুকণা বিন্দু বিন্দু জল আর কি, ছোড ছোড গরিয়েরে শুরু গরির। অনরা দোয়া গরিবেন আঁল্লাই আর অবশ্যই সাপোর্ট গরিবেন। তো এই দোয়ানগান অইলো দে অনর মিয়াখাননগর বাদামতলির মোড়র এক্কানা সামনে আইলেই অনরা ফুজু কমিশনারর মার্কেটর পাশে দ্বিতীয় তলাত দেহি যাইবেন। ইয়েন কিন্তু 19 নাম্বার দক্ষিণ বাকলিয়ার মইধ্যে ফইজ্জে। আঁই কিন্তু আইজো দোয়ানর নাম টাম ন দি, অবশ্য পেজর নামে অইবো, JS beauty হাউসই অইবো। তো আঁর এন্ডে আইবার আগে আঁর হাজব্যান্ড কিন্তু আঁল্লাই কি সুন্দর গরি বেগ্গিন রেডি টেডি গরি রাইক্যে। যেহেতু ওর চেম্বার, ওর আগের সামান টামানও বউত কিছু আছে, ইয়র মইধ্যে এরে লাইভ গরিবার লাই টেবিল টুবিল একদম সুন্দর গরি এরে সাজাই রাইক্যে, দেইক্কো না, হ্যান্ড স্যানিটাইজারও রাইক্যে, এক্কানা হ্যান্ড স্যানিটাইজও গইল্লাম। তো দেহিয়েরে বউত ভালা লাইগ্যে। আঁই যাইবার আগে কিন্তু মোটামুটি গুছাই ফেলিয়ে, যেহেতু ওর সামান টামান আরো বউত কিছু এন্ডে আছে, এতল্লাই এক্কানা অগুছালো লাগের আর কি। তো আঁই আস্তে আস্তে আঁর প্রোডাক্ট যেইন আছে ইন বেগ্গিন অইলো দে এন্ডে শোকেজও ও কিনি টিনিয়েরে রাইক্যে আঁল্লাই। আসলে কি হইয়ুম, আঁর হাজব্যান্ডর অবদান ইন ফরনর মতো ন। আঁরে যে এতটা সাপোর্ট গরের, ওর হারনে কিন্তু আজি এত দূর আইয়ুন। ও ন অইলে কিন্তু এত দূর আইয়ুন পসিবল ন। ও যথেষ্ট আঁরে বেগ্গিন লইয়েরে সাপোর্ট গরে, যার হারনে আজিয়ের কি অনরার জেসমিন আফা আর কি। বউত জনে এহন আঁর জামাইরে আইয়েরে গালিগালাজ গরিবেন, বউ দিয়েরে ব্যবসা গরের, এন গরার, তন গরার, হত হতা হইবে। তোঁয়ারা হইলে হগো, ইয়েন তোঁয়ারার ব্যাপার, তোঁয়ারার মন মানসিকতার ব্যাপার। তো বেগ্গুন হনিকাই বই নাই, যে যেভাবে পারে নিজর কেরিয়ার গরের। তো আঁরাও কি আর বই থাইক্কুম মা? তো আঁরাও ঘরত বই থাইক্কি, ওই সুবাদে হনো উগ্গো সুযোগ আইলে ইবে হাজত কা ন লাগাইতাম। তো যেহেতু সুযোগ আইস্যে, ইবে হাজতই লাগাইর। তো অনরা বেগ্গুন আঁর কি দোয়ানর মইধ্যে এরে চলি আইস্যুন। আঁর বিজনেস কিন্তু মূলত অনলাইন বিজনেস। তারপরও ইয়ত বাকলিয়ার আশেপাশে যারা আছন তারা চলি আইবেন আর কি। তো ইয়ত কিছু আফু ভাইয়াও আইস্যে আঁর দোয়ানর মইধ্যে এরে, ভালা লাইগ্যে তারারে দেহিয়েরে। আর কিছুক্ষণ বইলাম দোয়ানত, বইনর পর যেহেতু সন্ধ্যা অই গেইগো, এন্ডে ভেলপুরি বেচে, ভেলপুরি ইবে কিন্তু অসাধারণ মজা ভেলপুরি। খিদা লাইগ্যে এতল্লাই ভেলপুরির অর্ডার গইল্লাম। তো ভেলপুরি হাই এত যে শান্তি লাইগ্যে হইবার মতো ন, মানে প্রচুর খিদা লাগি গেইগো, যেহেতু আজি মোটামুটি কিছু হাম টাম গইজ্জি। তো ইন্দি আঁর parcel in delivery man চলি আইস্যে, ওরে দি দি এহন আঁরা কি বাসার উদ্দেশ্যে রওনা দি। তো প্রথম দিন আলহামদুলিল্লাহ ভালা গেইয়্যে, হারাপ ন, বউত ভালা লাইগ্যে। তো অনরারে ওয়েলকাম জানাইর, অবশ্যই দোয়ানত আইবেন, আইয়েরে চাই চিতি প্রোডাক্ট লইবেন। বউত জনে হঅর অইলো দে এই জাগার মইধ্যে এই ধরনর প্রোডাক্ট চলতো ন। আঁই কিন্তু অনলাইনে গরির, অনরারে হই দির, আঁই জাস্ট এনে এক্কান স্থানত বসি আর কি। তো আজির ব্লগ ইবে এদ্দুরই, বেগ্গুনে ভালা থাইবেন, সুস্থ থাইবেন, খোদা হাফেজ, টাটা, আসসালামু আলাইকুম।